ప్రణామం. హరే కృష్ణ. అందరికి ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ప్రణామాలు మాతాజీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితి అందులోని 28వ అధ్యాయము భక్తి యోగానుష్ఠానమును గూర్చి ఆ కపిల భగవానుల వారి యొక్క బోధనలు ఉపదేశాలు అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనము 27వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి భావము మరియు భాష్యం ద్వారా ఈ శ్లోకాన్ని అర్థం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయము 27వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రీడ్. బాహుం చ మందరగిరేః పరివర్తనేనా. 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 నిర్నిక్త బాహువలయానదిలోకపాలన్. నిర్నిక్త బాహువలయానదిలోకపాలన్.
బాహువలయానదిలోకపాలాన్ నిర్నిక్తబాహువలయానదిలోకపాలాన్ నిర్నిక్తబాహువలయానదిలోకపాలాన్ సంచింతయేద్ధశతారమసహ్యతేజః సంచింతయేద్దశశతారమసహ్యతేజః సంచింతయేద్ధశశతారమసహ్యతేజః సంచింతయేద్దశశతారమసహ్యతేజః సంచింతయేద్ధశశతారమసహ్యతేజః సంచింతయేద్దశశతారమసహ్యతేజః శంఖం చ తత్కరసరోరుహరాజహంసం శంఖం శంఖం చ తత్కరసరోరుహరాజహంసం శంఖం చ తత్కరసరోరుహరాజహంసం హరే కృష్ణ. బాహుం చ మందరగిరే పరివర్తనేన నిర్నిక్త బాహువలయానదిలోకపాలాన్ మందరగిరే పరివర్తనేన బాహువలయానదిలోకపాలాన్ బాహుం చ మందరగిరే పరివర్తనేన నిర్నిక్త బాహువలయానదిలోకపాలాన్ బాహుం చ మందరగిరే పరివర్తనేన బాహువలయానదిలోకపాలాన్ సంచింతయేద్ధశశతారమసహ్యతేజః శంఖం చ తత్కరసరోరుహరాజహంసం సంచింతయేద్ధశశతారమసహ్యతేజః శంఖం చ తత్కరసరోరుహరాజహంసం సంచింతయేద్ధశశతారమసహ్యతేజః శంఖం చ తత్కరసరోరుహరాజహంసం సంచింతయేద్ధశశతారమసహ్యతేజః శంఖం చ తత్కరసరోరుహరాజహంసం హరే కృష్ణ. మొత్తం శ్లోకం ఒకసారి చూడండి. బాహుం చ మందరగిరే పరివర్తనేన నిర్నిక్త బాహువలయానదిలోకపాలాన్ సంచింతయేద్ధశశతారమసహ్యతేజః శంఖం చ తత్కరసరోరుహరాజహంసం
బాహూంచ మందరగిరే పరివర్తనేన నిర్లిప్త బాహువలయానది లోకపాలాన్ సంచింతయేద్ దశశతారమసహ్యతేజః శంకంచ రాజహంసం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. శశికళ మాతాజీ, మాధవి నీలపు మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. బాహూంచ మందర గిరీః పరివర్తనేన నిర్నిక్త బాహువలయా నది లోకపాలాన్ సంచింతయేత ససతారమసహ్యతేజః కంకంచ తత్కర సరోరుహరాజహంసం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. బాహూంచ మందరగిరే పరివర్తనేన నిర్నిక్త బాహువలయానధి లోకపాలాన్ సంచింతయేద్దశశతారమసహ్యతేజః శంకంచ తత్కర సరోరుహరాజహంసం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. బాహుం చ మందరగిరేః పరివర్తనేన నిర్నిక్త బాహువలయానది లోకపాలాన్ సంచింతయేద్దశ శతారమసహ్యతేజః శంఖం చ తత్కరు సరోరుహ రాజహంసం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. వెంకట నరసారెడ్డి ప్రభుజీ, వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ. బాహూంచ మందరగిరే పరివర్తనేన నిర్నిక్త బాహువలయా నది లోకపాలాన్ సంచింతయేద్దశ సతారమసహ్యతేజః శంఖచ తత్కర సరోరుహ రాజహంసం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. బాహుంచ మందరగిలే పరివర్తనేన నిర్నిక్త బాహువలయా నది లోకపాలాన్ సంచిత్తయేద్ద శతతారమసహ్యతేజః శంఖం చ తత్కర సరోరుహరాజహంసం. హరే కృష్ణ. బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభు. బాహుంచ మందరగిరే పరివర్తనేన నిర్నిక్త బాహువలయానది లోకపాలం శతావరం సహజ్యతేజ శంఖం చ తత్కర సరోరుహరాజహంసం. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలని చూద్దాము. హరే కృష్ణ. బాహూన్, బాహూన్ బాహువులు, బాహువులు చ మరియు మందరగిరేహే మందర పర్వతము పరివర్తనేన తిరుగాడుటచే నిర్నిక్త మెరుగు పెట్టబడిన బాహువలయాన్ భుజకీర్తులు అధిలోకపాలాన్ విశ్వ నియామకులకు ఆధారము సంచింతయేత్ యోగి ధ్యానింపవలెను దశశతారం సుదర్శన చక్రము
1000 కొనలు కలిగినది. 1000 కొనలు కలిగినది. అసహ్య తేజః అసహ్య తేజ తేజః దేదీప్యమానమగు కాంతి. మానమగు కాంతి. శంఖం శంఖం శంఖము శంఖము చ కూడా తత్కర భగవానుని కరము నందు కరము నందు సరోరుహ కమలమును బోలిన కమలమును బోలిన రాజహంసం రాజహంసం హంసవోలే. హంసవలే. హరే కృష్ణ. భావము. తదనంతరము యోగి భగవానుని చతుర్భుజములపై ధ్యానమును నిలుపవలెను. ప్రకృతి యొక్క వివిధ కార్యములను నియంత్రించు దేవతల సమస్త శక్తులకు అవి ఆధారమై ఉన్నవి. పిదప అతడు మందర పర్వతము తిరుగాడుటచే మెరుగు పెట్టబడిన ఆభరణములను ధ్యానించవలెను. అంతియేగాక 1000 కొనలు కలిగిన దేదీప్యమానంగా ప్రకాశించు సుదర్శన చక్రమును మరియు దేవదేవుని కరకములను రాజహంస వలె గోచరించును. శంఖమును కూడా యోగి తగిన రీతి ధారణము కావించవలెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. తదనంతరము యోగి భగవానుని చతుర్భుజములపై ధ్యానమును నిలుపవలెను. ప్రకృతి యొక్క వివిధ కార్యములను నియంత్రించు దేవతల సమస్త శక్తులకు అవి ఆధారమై ఉన్నవి. పిదప అతడు మందర పర్వతము తిరుగాడుటచే మెరుగు పెట్టబడిన ఆభరణములను ధ్యానింపవలెను. అంతియేగాక 1000 కొనలు కలిగి దేదీప్యమానంగా ప్రకాశించు సుదర్శన చక్రమును మరియు దేవదేవుని కరకమలమున రాజహంస వలె గోచరించు శంఖమును కూడా యోగి తగిన రీతి ధారణ కావించవలెను. హరే కృష్ణ. భాష్యం. చట్టభద్రతలకు సంబంధించిన అన్ని శాఖలు దేవదేవుని బాహువుల నుండియే ఉత్పన్నమగును. విశ్వపు చట్టభద్రతలు వివిధ దేవతలచే నిర్దేశించబడును. వారు శ్రీకృష్ణ భగవానుని బాహువుల నుండియే ఉద్భవింతురని ఇచ్చట తెలుపబడినది. దేవతలు ఒకవైపు, దానవులు ఒకవైపు నిలిచి సముద్ర మంతనము గావించినప్పుడు మందరాచలము కవ్వముగా వాడబడిన కారణమున ఇచ్చట ఆ పర్వతము పేర్కొనబడినది. ఆ సమయమున భగవానుడు కూర్మావతారమున కవ్వమునకు ఆధారమయ్యను. ఆ విధంగా మందరాచలము తిరుగాడుటచే అతని ఆభరణములకు మెరుగు పెట్టబడెను. అనగా భగవానుని భుజకీర్తులు కంకణములు అప్పుడే మెరుగు పెట్టబడినవా అన్నట్లు దేదీప్యమానంగా తేజోమయముగాను ఉండును. భగవానుని హస్తమందలి సుదర్శన చక్రము 1000 ఆకులను అంటే మొనలను కలిగియుండును. వాటిలో ప్రతి ఆకు పైనను యోగి ధ్యానమును నిలుపవలెను.
ఆ రీతిని అతడు భగవానుని దివ్య దేహపు ప్రతి అంగమును ధ్యానింపవలెను. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో అది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఆ శ్లోకమునకు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయమైనటువంటి ఆ భక్తి యోగానుష్ఠానమును గూర్చి కపిల భగవానుల వారు తన తల్లి అయినటువంటి దేవహూతికి ఉపదేశములు చేస్తూ ఉన్నటువంటి ఆ అంశాలను చూస్తూ ఉన్నాం. అందులో అష్టాంగ యోగ విధానంలో మరి యోగి ధ్యానం చేయవలసినటువంటి అంశాలను గురించి తెలియచేస్తూ ఆ కపిల భగవానుల వారు ఆ భగవానుని యొక్క దివ్య రూపం అంటే ఏ నిరాకారము లేదా శూన్యంలోనూ ధ్యానం చేయవలసినది కాదు అని, భగవంతుని యొక్క సాకార రూపంపైనే ధ్యానం చెయ్యాలి అని, మరి ఆ క్రమంలో అన్ని అంగాలపైన ఒకేసారిగా కాకుండా భగవంతుని పాద పద్మాల నుండి ప్రారంభించి యోగి ధ్యానాన్ని ప్రారంభించాలి అనేటువంటి విషయాన్ని ఆయన చెప్పి, మొదటగా పాదపద్మాలను ఆశ్రయించాలి అని, ఆ తర్వాత శీలమండలము మోకాళ్ళ నుండి తొడలు, ఆ తర్వాత పిరుదులు, ఆ తర్వాత సకల లోకాలకు ఆధారభూతము అయినటువంటి మరి ఆ భగవానుని యొక్క ఉదరమును, ఆ తర్వాత ఆ భగవాను యొక్క స్తనాలను, ఆ తర్వాత భగవానుని యొక్క కంఠం. అందుకే అంతకుముందు శ్లోకాల్లో మనకి చెప్పబడినటువంటి అంశాలలో యోగి తన యొక్క మనసును సమస్త శక్తికి ఆధారభూతమైనటువంటి భగవానుని ఉరువులను ధ్యానింపాలి. తర్వాత ఆయన ఆ నితంబ ప్రదేశం అంటే పిరుదులను, తర్వాత ఇక సమస్తానికి అంటే ఇక్కడ ఆ ఉదరము మధ్య భాగంలో ఉండేటువంటి చంద్రుణ్ణి బోలినటువంటి ఆ నాభి పైన ధ్యానం చేయాలి అని, సమస్త విశ్వమునకు ఆధారభూతము అతని నాభి నుండియే సర్వలోకాలు కూడినటువంటి ఆ పద్మము ఉత్పన్నమైనది. మరి ఆ పద్మములోనే ఆ తొలి జీవుడు సృష్టికర్తగా చెప్పబడేటువంటి విధాత ఆ బ్రహ్మ నివాస స్థానంగా ఉన్నటువంటి అంశము.
ఆ తర్వాత మహాలక్ష్మికి ఆవాస స్థానమైనటువంటి భగవానుని యొక్క వక్షస్థలాన్ని ధ్యానించాలి అని, మరి దేవదేవుని వక్షస్థలము మనసునకు దివ్య ఆనందకరము, నేత్రములకు పూర్ణమైనటువంటి సృష్టి అయి ఉన్నది అని చెప్తాడు. ఆ తర్వాత ఆ అఖిల లోక వంద్యుడు అయినటువంటి దేవదేవుని యొక్క కంఠమును తన మనసునందు ముద్రించుకోవాలి అనేటువంటి విషయాన్ని చెప్పినటువంటి అంశం. సో అక్కడ ఆ కంఠం విషయానికి వచ్చినప్పుడు కపిల భగవానుల వారి యొక్క ఉపమానం, ఆయన వక్షస్థలంపై మరి అలాగే ఆ తర్వాత ఆ కంఠంలో ఉండేటువంటి ఆభరణం, మరి ఆ కంఠంలో అది ఉండడం వల్ల దాని యొక్క తేజోమయము మరింత వృద్ధి చేసుకోగలిగింది అనేటువంటి విషయాన్ని ఆయన చెప్పినటువంటిది. అంటే భగవానుని కంఠపు సౌందర్యము కౌస్తవముని మణి యొక్క సౌందర్యమును ఇనుమడింపచేసింది అని చెప్తున్నారు. సో ఆ విధంగా ఆ భగవానుని యొక్క కంఠాన్ని కూడా ధ్యానించిన తర్వాత, అంటే మనసులో ముద్రించుకున్న తర్వాత, దర్శించుకున్న తర్వాత, ఇక ఈరోజు శ్లోకంలో మనకి ఆ కపిల భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశాలు. బాహుంచ మందరగిరే పరివర్తనేన నిర్నిక్త బాహువలయానదిలోకపాలాన్ సంచింతయే దశచతారమసహ్య తేజః శంఖం చ తత్కర సరోరుహరాజహంసం. సో ఇక్కడ మరి ఆ విధంగా భగవానుని కంఠమును దర్శించుకున్న తర్వాత తదనంతరము యోగి భగవానుని యొక్క చతుర్భుజముల పైన ధ్యానమును నిలుపవలెను అంటూ చెప్తున్నారు. ఎందుకంటే బాహుంచ మందరగిరే అంటూ చెప్తున్నటువంటి పరివర్తనేన, ఈ ఆ బాహువులు అంటే ఆ భగవానుని యొక్క చతుర్భుజాలు పైన, ఇక్కడ మందరగిరేహే అంటే మందర పర్వతము, పరివర్తనైన అంటే తిరుగాడుట చేత, అంటే ఇక్కడ చెప్తూ ఉన్నారు యోగి కంఠం తర్వాత భగవానుని యొక్క చతుర్భుజముల పైన ధ్యానాన్ని నిలుపవలెను అంటూ చెప్తూ ఉన్నారు. ప్రకృతి యొక్క వివిధ కార్యములను నియంత్రించు దేవతల సమస్త శక్తులకు అవి ఆధారమై ఉన్నవి. మరి ఎందుకంటే మనకి దేవతలందరూ కూడా ఆ భగవానుని యొక్క ప్రతినిధులుగా ఉన్నటువంటి వారు. మరి ఆ ప్రతినిధులకు వారి యొక్క వారు ఈ భౌతిక జగత్తులో జనులకు కావలసినటువంటి వరాలను అందించేటువంటి శక్తి కూడా ఆ భగవానుడు ఇచ్చినటువంటి అంశమే. మనకి భగవద్గీతలో చెప్తారు కృష్ణ భగవానుల వారు, ముఖ్యంగా 7వ అధ్యాయంలో ఆయన, ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యము లేనే లేదు. దారంలో ముత్యాలు గుచ్చబడినట్లు సమస్తము నాపైనే ఆధారపడి ఉన్నది అంటూ ఆయనకు సంబంధించినటువంటి ఆ అంశాలను చెప్తారు. నీటిలోని రుచిని అంటూ అవన్నీ చెప్పిన తర్వాత ఇక 4 రకాలైనటువంటి వారు ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళు, అలాగే 4 రకాలైనటువంటి వారు ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి వాళ్ళు, అవి ఆయన చెప్పిన తర్వాత అందులో జ్ఞాని ఆ భగవంతుణ్ణి అంటే ఆయన ఆశ్రయించేటువంటి వాళ్ళందరూ కూడా ఉత్తమం అయినప్పటికీ కూడా మరి జ్ఞానంలో ఉన్నటువంటి వాళ్ళు పలు జన్మ మృత్యువుల తర్వాత నన్నే సర్వకారణములకు కారణముగా భావించి సర్వంగానే తెలుసుకొని నన్ను శరణుజొచ్చుతారు. అటువంటి మహాత్ములు చాలా దుర్లభం, అంటే కష్టం, అంటే ఉండడం అనేది కష్టము అని చెప్తారు. మహాత్మా సుదుర్లభ అంటూ చెప్తారు. అటువంటి మహాత్ములు అతి దుర్లభంగా ఉంటారు అని చెప్పి, ఇక ఈ భౌతిక వాంఛల చేత
అపహరించబడినటువంటి ఈ జీవులు దేవతలకు శరణుజొచ్చుతారు. వారి వారి యొక్క స్వభావాలను అనుసరించి ప్రత్యేక పూజ నియమాలను వారు అనుసరిస్తారు. పరమాత్మునిగా నేను ప్రతి ఒక్కరి హృదయంలో ఉన్నటువంటి నేను ఎవరు ఏ దేవతను పూజించగోరితే వారికి ఆ విధమైనటువంటి శ్రద్ధను నేను స్థిరం చేస్తాను అని చెప్తారు. మరి అటువంటి శ్రద్ధ కలిగినటువంటి వాళ్ళు ఆ ప్రత్యేకమైనటువంటి దేవతను పూజించి వారి కోరికలను ఈడేర్చుకుంటారు. కానీ ఆయన చెప్తారు, కానీ ఓ అర్జున, నిజానికి ఆ లాభాలన్నీ కేవలము నా ద్వారానే ఇవ్వబడుతున్నవి అంటూ ఆ భగవద్గీతలో చెప్పినటువంటి అంశాలు. ఎందుకంటే మరి ఆ విధంగా అల్పబుద్ధి కలిగినటువంటి మనుషులు దేవతలను పూజించడం, వారిచ్చేటువంటి ఫలాలు పరిమితమైనవి. మరి ఆ శక్తులు కూడా వారిచ్చేటువంటి ఆ పరిమితమైనటువంటివి, తాత్కాలికమైనటువంటివి కూడా ఆ భగవంతుడి ద్వారా ఇవ్వబడినవే. మరి ఏంటి అంటే ఆ భగవంతుని యొక్క భుజకీర్తుల నుండి ఇవ్వబడినటువంటివిగా చెప్తూ ఉంటుంటారు ఇక్కడ. సో మరి ప్రకృతి యొక్క వివిధ కార్యాలను నియంత్రించేటువంటి, మనకి ఇప్పుడే గణేష్ చతుర్థి చూస్తున్నాం కదా, విఘ్నాలు తొలగించేవాడుగా చెప్తారు. మరి ఆ విఘ్నాలు తొలగించేటువంటి వానికి ఆ శక్తిని ఎవరిస్తున్నారు? దేవాది దేవుడైనటువంటి కృష్ణ భగవానులు వారిస్తూ ఉన్నారు. మరి ఆ భగవంతుడిని ఆశ్రయించినప్పుడు ఆటోమేటిక్గా ఆ గణేష్కి సంబంధించినవన్నీ శక్తులు కూడా వచ్చేస్తాయి. కానీ ఈ అల్పబుద్ధి కలిగినటువంటి వాళ్ళు వివిధ దేవతా అర్చనా పరులుగా ఉండి వివిధ రకాలైనటువంటి దేవతలను అర్చిస్తూ ఉన్నారు అనేటువంటి మరి విషయాన్ని చెప్తారు. అందుకే ఇంకా ఆయన అక్కడ చెప్తారు, ఓ అర్జున, నన్ను పూర్తిగా ఎరుగనట్టి బుద్ధిహీనులైనటువంటి మనుషులు దేవతలు ఆ దేవదేవుడునైనటువంటి నన్ను తొలుత నిరాకారులుగా ఉండి ఇప్పుడు రూపాన్ని పొందాను అని తలుస్తారు. అల్ప జ్ఞానము వలన వారు నశింపు లేనిది ఉత్తమమైనది అయిన నా యొక్క మహోన్నతమైన స్వభావాన్ని తెలుసుకోలేరు అని చెప్తున్నారు. అంటే మాయలో ఉన్నటువంటి వాళ్ళు, అంటే నిరాకారవాదులు, శూన్యవాదులు ఆ భగవంతుని యొక్క వాస్తవికమైనటువంటి తత్వాన్ని తెలుసుకోలేరు అనేటువంటి విషయాన్ని కూడా చెప్పినటువంటిది. మరి ఇక్కడ మనకి ప్రకృతి యొక్క వివిధ కార్యములను నియంత్రించు దేవతలకు, సమస్త శక్తులకు ఆ భగవంతుని యొక్క చతుర్భుజాలు ఏవైతే ఉన్నాయో, ఆ బాహువులు ఏవైతే ఉన్నాయో అవి వారందరికీ కూడా ఆధారంగా ఉన్నవి అని చెప్తూ ఉన్నారు. సో ఆ విధంగా యోగి కంఠం తర్వాత భగవంతుని యొక్క చతుర్భుజాలపైన ధ్యానమును కొనసాగించాలి అని, అవి ఆ వివిధ నియంత్రకులుగా ఉన్నటువంటి ఆ భగవంతుని యొక్క ప్రతినిధులుగా ఉన్నటువంటి దేవతలకు, సమస్త దేవతలకు ఉండేటువంటి శక్తులన్నీ కూడా ఆ భగవంతుని యొక్క చతుర్భుజాల ద్వారానే అందించబడుతున్నాయి. ఆ బాహువులే ఆ దేవతల యొక్క సమస్త శక్తులకు అవి ఆధారమై ఉన్నవి అని చెప్తున్నారు. మరి ఆ బాహువుల తర్వాత మరి చెప్తున్నారు, పిదప మరి ఆ యోగి మందర పర్వతము తిరుగాడుట చేత మెరుగు పెట్టబడిన ఆభరణములను ధ్యానించవలెను అని చెప్తుంది. సో ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు మందర పర్వతము యొక్క ప్రాముఖ్యత గురించి ఎందుకు ఆ పదం వాడబడింది అనేటువంటిది కూడా చెప్తున్నారు. సో కాబట్టి ఆయన బాహువుల తర్వాత మరి ఆ భగవానుడి యొక్క ఆభరణాలు ఏవైతే ఉన్నాయో వాటిని ధ్యానించాలి అని చెప్తున్నారు. ఎందుకంటే మరి దేవతలు, రాక్షసులు ఆ సముద్రాన్ని కవ్వం ద్వారా మందర పర్వతం చేత వారు చిలికినప్పుడు, అమృతం కోసం, శాశ్వతమైనట్టుగా ఉండేటువంటి అమృతం కోసం చిలికినప్పుడు ఆ మందర పర్వతానికి ఆధారంగా ఆ భగవానుడు ఉన్నటువంటి ఇది. మరి ఆ భగవానుడు మందర పర్వతాన్ని తన వీపు పైన అంటే తనకు ఆధారంగా ఉన్నప్పుడు ఆ సమయంలో ఆ మందర పర్వతం తిరగడం వల్ల ఆ భగవానుడి యొక్క ఆభరణాలన్నీ కూడా సానపట్టబడినవా, అంటే మెరుగులు పెట్టబడినవా అన్నట్లుగా ఉన్నాయి అని చెప్తుంది. అంతేగాక ఇంకా మరి ఆ ఆభరణాల తర్వాత 1000 కొనలు కలిగి దేదీప్యమానంగా ప్రకాశించు ఆ భగవంతుని యొక్క సుదర్శన చక్రాన్ని మరియు దేవదేవుని
కర కమలమున రాజహంసము వలె గోచరించు. రాజహంసము వలె గోచరించేటువంటి ఆ శంఖమును కూడా యోగి తగిన రీతిగా ధ్యానం చేయవలెను అని చెప్తున్నారు. సో లాస్ట్ లైన్ లో చెప్తున్నారు, శంఖం చ తత్కర సరోరుహ రాజహంసం. సో భగవానుని యొక్క తత్కరం, ఆ భగవంతుడు యొక్క చేతిలో ఉన్నటువంటి ఆ సరోవరమును బోలినటువంటి ఆ రాజహంస వలె కనిపిస్తూ ఉన్నటువంటి శంఖాన్ని కూడా ఆ యోగి ధ్యానించవలను అంటూ చెప్తూ ఉన్నటువంటిది. సో మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాలలో ముఖ్యంగా ఇక్కడ శ్రీల ప్రభుపాదుల వారు చట్టబద్ధతలకు సంబంధించిన అన్ని శాఖలు దేవదేవుని బాహువుల నుండి ఉత్పన్నమవుతున్నాయి. అంటే మనకి ఏ విధంగా అయితే ఈ భౌతిక ప్రపంచంలో సాధారణ శాఖ అంటే పౌర సంబంధాల శాఖ అంటాం, అలాగే నేర నిరోధక శాఖగా అట్లా వివిధ రకాలైనటువంటి శాఖలు ఉంటాయి. అలాగే మంత్రివర్గం తీసుకున్నట్లయితే ప్రధానమంత్రి, దాంతో పాటుగా అనేక రకమైనటువంటి శాఖ. సో ఆ విధంగా మరి ఈ విశ్వంలో, ఈ భౌతిక జగత్తులో మరి ఉన్నటువంటి ఈ జీవుల యొక్క కోరికలను నెరవేర్చే విధంగా వారికి కావలసినటువంటి మరి ఆ భగవంతుడి యొక్క అధికారాలు కొన్ని వితరణం చేయబడినవి అని చెప్తున్నారు. అంటే ఆ అన్ని శాఖలు అంటే వివిధ రకాలైనటువంటి అధిపతులుగా ఉన్నటువంటి విఘ్నాలకు అధిపతి గణేశుడుగాను, విద్యకు అధిపతి సరస్వతి మాత, ఐశ్వర్యానికి అధిపతి లక్ష్మీమాత అని, ఆరోగ్యానికి సూర్యుడు, సో ఆ విధంగా వర్షాలకి ఇంద్రుడు, వరుణదేవుడు, వాయుదేవుడు, ఆ విధంగా వివిధ శాఖలకు సంబంధించినటువంటి అధికారులను ఆయన నియమించినటువంటి పరిస్థితి. మరి అవన్నీ కూడా ఆ భగవంతుడి యొక్క బాహువుల నుండే ఉత్పన్నమైనవి అని చెప్తూ ఉన్నారు. అంతేకాకుండా ఈ విశ్వపు చట్టభద్రతలు వివిధ దేవతల చేత నిర్ధారించబడుతూ ఉన్నాయి. వారందరూ కూడా ఆ భగవంతుని యొక్క బాహువుల నుండి ఉద్భవించారు అనేటువంటి విషయము మనకి ఇక్కడ కపిల భగవానుల వారు తెలియచేశారు అంటూ చెప్తున్నారు. అందువలన మరి యోగి అనేటువంటి వాడు ఆ భగవాను యొక్క బాహువులను ధ్యానపరచాలి అని చెప్తున్నారు. అలాగే ఇంకా ఆ కపిల భగవానులు వారు చెప్తున్నటువంటి దాంట్లో ఇక్కడ మందర పర్వతం, మందరాచలం గురించి వచ్చినటువంటి, ఎందుకంటే దేవతలు ఒకవైపు, దానవులు మరొక వైపు నిలిచి సముద్ర మంతనము కావించినప్పుడు ఆ మందర పర్వతాన్ని వారు కవ్వంగా వాడిబడినటువంటిది కారణంగా మరి ఆ పర్వతం కూడా ఇక్కడ ఆయన ప్రస్తావించారు అని చెప్తున్నారు. మరి ఆ సమయంలో అంటే ఆ మందర పర్వతం కవ్వంగా చిలుకబడినటువంటి, ఆ సముద్రంలో చిలుకబడినటువంటి ఆ సమయంలో భగవానుడు కూర్మావతారంలో కవ్వానికి అంటే ఆ మందర పర్వతము సముద్రంలో మునిగిపోకుండా ఆయన ఆధారమైనటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. ఆ విధంగా ఆయన ఆధారంగా ఉన్నప్పుడు ఆ దేవతలు, రాక్షసులు ఆ మందర పర్వతంను కవ్వంగా చేసి సముద్రాన్ని చిలికినప్పుడు మొదటగా వివిధ రకాలైనటువంటి ఉత్పన్నములు వచ్చినప్పటికీ చివరికి వారు అమృతాన్ని పొందినటువంటి స్థితి కూడా. మరి ఆ విధంగా మందరాచలం తిరుగాడుట చేత ఇక్కడ మనకి ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి మందరాచలం ఆ భగవానుడి పైన ఉండి తిరగడం వల్ల ఆ ఆభరణాలన్నీ కూడా మెరుగు పెట్టబడినవి అని చెప్తున్నారు. సో అనగా భగవానుని యొక్క భుజ కీర్తులు, కంకణములు అప్పుడే మెరుగు పెట్టబడినవా అంటే మనము మెరుగు పెట్టించుకుంటే కొంతకాలం తర్వాత మళ్ళీ పాతవిగా అనిపిస్తూ ఉంటాయి. కానీ ఆ భగవంతుడి యొక్క ఆభరణాలన్నీ కూడా ఆధ్యాత్మికమైనవి కనుక సో అప్పుడే మెరుగుపెట్టినవా అన్నట్లుగా ఎప్పుడు చూస్తే అప్పుడే మెరుగుపెట్టినవిగా అనిపించే విధంగా ఉంటూ ఉన్నాయి అని చెప్తున్నారు. అనగా భగవానుని భుజకీర్తులు, కంకణములు అప్పుడే మెరుగు పెట్టబడినవా అన్నట్లు దేదీప్యమానంగా తేజోమయంగాను ఉన్నవి అనేటువంటి విషయాన్ని చెప్తున్నారు. మరి అటువంటి దేదీప్యమానంగా తేజోమయంగా ప్రకాశించేటువంటి ఆ ఆభరణాలను యోగి ధ్యానించాలి అనేటువంటి విషయాన్ని చెప్తున్నారు.
ఆ తర్వాత భగవానుని యొక్క హస్తముందు చేతి యందు సుదర్శన చక్రము 1000 మొనలను కలిగి ఉన్నటువంటిది. మరి అటువంటి ఆ 1000 మొనలను కలిగి ఉన్నటువంటి ఆ సుదర్శన చక్రాన్ని యోగి ధ్యానించాలి అంటూ చెప్తూ ఉన్నారు. మరి ఆ సుదర్శన చక్రం పైన మళ్ళీ అట్లాగే ఒకేసారిగా కాకుండా ఆ సుదర్శన చక్రంలో అందులో దశ శక అని చెప్తున్నారు. అంటే ఆ 1000 ఆకులను కలిగినటువంటి శకం. సో 1000 ఆకులను కలిగినటువంటి ఆ వాటిలో ప్రతి ఆకు పైన యోగి ధ్యానాన్ని నిలుపవలను అంటూ చెప్తున్నాడు. ఆ రీతిగా అతడు భగవానుని దివ్య దేహపు ప్రతి అంగమును ధ్యానింపవలను అంటూ మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ.